วัสดีจ้าพี่น้อง มาจ้าพี่น้อง มากินก๋วยเตี๋ยวเส้นหมี่เหลือง เนื้อตุ๋นจ้าพี่น้อง ลูกชิ้นเนื้อ พริกจี่ ข้าวแกมจ้าพี่น้อง ใบโหระพา ขาดบ่ได้เด้อ ขาดบ่ได้ก็คือข้าวเหนียวจ้าพี่น้อง มากินนำกัน ข้าวเหนียวกับก๋วยเตี๋ยวเด้ กินก๋วยเตี๋ยว บ่คนหรอก กินคนเดียวพี่น้อง ผักเฮา ผักตามพี่น้อง ต้องผักตาม สาหร่ายเข้ม ก๋วยเตี๋ยวเนื้อตุ๋น ทำไมจะจามวะ ไหนได้เว้าควันเนาะ พี่น้อง โอ้ย มาสิแม่มัน นะ เข้าปะ ทำไมมันจามจังวะ โอ้ย พริกเขาหลวง เนี่ย ปะ ข้าวเหนียวอบพริกเนาะ ผมมีกับข้าวกับก๋วยเตี๋ยวกับข้าวเหนียวก็แซ่บ ผู้ใดเคยกินบ่ ก๋วยเตี๋ยวกับข้าวเหนียวเนี่ย เผ็ด มีไส้อ่อนพร้อมเนาะ ไส้งัวอ่อน เผ็ด หาลูกชิ้นอะ เอาไว้พวกชิ้นเนาะ เนาะ เผ็ดขนาด กินดอกจอกก่อน เอ้ย มาพี่น้อง อันนี้ไว้เล่นหลังไมค์ ถ้าผู้ใดมาคลิปนี้เนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อจ้าพี่น้องค่ะ เพราะว่า สวัสดีจ้า